你别再唱了，你把钱给我，赶快走吧。你要唱歌的话，到那边山上去唱。神经病才在这里唱歌呢。我唔同意呢位小姐嘅講法。喺呢度唱歌唔一定都係神經病嘅。我叫做醬爆，我從來沒有放棄成為一個偉大嘅作曲家嘅理想。剛才聽到呢位阿生唱嘅歌，熱情奔放，創意無限。多謝，唔好客氣，燃點起我醬爆心中嘅一團火。我醬爆感覺到喺呢個 moment 要爆啦！哆西嗦啦咪嗦啦瑞，西哆西哆瑞，西嗦哆西啦哆西啦哆西啦哆西嗦。我豬肉佬何嘗唔想成為一個偉大嘅舞蹈家？哆西哆瑞，西嗦啦咪啦哆咪瑞哆瑞咪啦。Re so mi la so mi re do re mi do la re do la so fa so la。你咋还不能听一听啊？都没还能听吗？